বেটিন্তে চাইলে কিতা না করতে পারইন। তুন বেটি লেংলেং করলে, আর লেংলেং করার বাদে বেটা তোর জামাইয়ে বেজান ধরে, এখন কিতা তোরে ফিরিবার লইয়া আইতো নি? বালা জিনিসরে সারায় রাখবার চায়, আর বাদ জিনিসরে কেউ রাখবার চায় না। ঘরো দুড়াশা পাইলে মানষে তখন দূর বা, ইগে কিচ্ছু ক্ষতি করতো না, কেউ এগুরে লাঠি দি মারে না। আলত হামাই গেলে কিন্তু দুই তিনে বারে মানষে এগুরে বেরিয়া মারে। বালা বেটি যেগু, ইগু ঘরো থাকলে ঘর সুন্দর অয়, আর বাদ যেগু, ইগু ঘর থাকলে ঘর ধ্বংস অয়। জাবর ভাইর হিসাবে তো দেখলাম তাইন মিডিয়াত কইছইন যে তাইন লেংলেং করতা, আর তুমি লেংলেং করে জামাইর ঘর করতায় নি? আর কুনুদিন কুনু বেটিন হুনলায় নি বিচারো গিয়া হারি গেছইন? কিতা লাগি মুরব্বির বায় চাইয়া মিছা মাতিয়া যে আপনে উম কইয়া দিমু, মুখ মুড়া মারি খেদা চকুর পানি নানে। আমার কুনু সময় কান্দন দেখিলে জানো বিচারো বইয়া থাবড়াইতাম ধরিয়া। আমি সব বেটিন কইয়ার না যেন মিছা মাতইন। কিছু বেটিন, বাদে আপনারা নিবাগি আরেক মাতো বুলে বেটিনতরে আমি আপনে অপমান করিলাইছি। আমি বেটি যেগুরে সম্মান করি, আর বেটির নামর আলত যেগু যে, ইগুরে আমি কুনুদিনও সম্মান করি না। জাবর ভাইর এখান ভুল আছে, আপনে দিনদার মা বাপ চাইয়া দিনদার ফুড়ি বিয়া করতা আছলা। তাই এখনো কইতে পারে না, তাই কর আপনে বুলে আসামি হিসাবে সিলটি কাছারিত গেছে গি। আচ্ছা, কউক্কা, ইলা বেআন্দাজ বেটিন আর আছইন নি দুনিয়াত? বুঝছইন নি? আমি কান্দাত পাইলে তো দি দিলাম মানে দুগু তিনগু চড়। আমার বিচার বেলেগ। আপনারা দেখছইন কমেন্ট অয় আমি পর্যন্ত গাইলাই। একবার ভাই কইবা, 10 বার বাকিবা, একবার গাইলে বা 10 বার গাইলে আমি চুপানলা কইয়ার তলে তো কল্লা দিয়া করতে পারতাম না, ইতা সিস্টেম আমার গেছে নাই। জাবর ভাইর সম্মান লইয়া কম খেলাইলো নি বেটিটায়? ও বেটি, তুই যদি সব লেংলেং করলে, তে হে লেংলেং যে সময় করলে সময় বুঝলে না নি বুলে, ই জামাইর ঘরো আমি থাকতাম। আর যেটা বেটিন্তে জামাইর ঘর চাইন করিয়া খাইতা, ইতা কুনু দিন আপনার জামাইরে অপমান করার যাইন না। যেটা বেটিন্তে জামাইর ঘর করিয়া চাইন খাইতা, ইতা কুনুদিন জামাইর উপরে কেস করইন না। মা বালা অইলে ফুড়ি বালা, আর গাছে গুটা বাপে ফুয়া। ইতা সারা জিনিস কিছু আমরাও জানি, সামান্য বুঝি। তে যাই হোক, তাই বেটির মা বাপে হিকাইছইন না, ইখান তাইর ভুল। আর জাবর ভাইরে কইয়ার ভাই, দিনদার বেটিন চাইয়া বিয়া করি, আর নাইলে অগুরে আনি ফইলা বাড়িত দিন হিকাইও। আপনে এমন এক আখড়ম না বাখড়ম এগু কান থাকি লইয়া আইছইন, অতা আখড়ম বাখড়ম অতারে ঘরো জাগাই দেন নি, ইতারে নিয়ম অইছে তো রাস্তার কান্দাত জিনিস, রাস্তার কান্দাত গিয়া ফুতিতো। বুঝতে পারছেন? আমার মাতে বহুতর দর বদল একবারে গেছে, আমি তা ডরাই না। বুঝতে পারছেন? গতিকে জাবর ভাইর মান সম্মান লইয়া যে খেল খেলানি খেলাইছে, নিজরও দুখ লাগছে।